నమస్కారం అండి. నేను ధర్మేందర్, కార్ ట్రాక్స్, మెయిన్ రోడ్, హైదరాబాద్, బేగంపేట్, తెలంగాణ నుంచి మాట్లాడుతున్నాను. ఈరోజు మనం కియా సైరస్, ఇది మార్కెట్లో కొత్తగా వచ్చిన వెహికల్. ఈ వెహికల్కి మనం అలై వీల్స్ అనేది పెట్టాం, అంటే మ్యాగ్ వీల్స్. షోరూమ్ నుంచి దీంట్లో మ్యాగ్ వీల్స్ రాలేదు. మీరు ఇప్పుడు చూస్తున్నారు కదా, ఇక్కడ దీంట్లో నార్మల్ ఓన్లీ రిమ్ మాత్రం వచ్చింది, ఒక వీల్ కవర్ వచ్చింది. సో ఆ రిమ్ వీల్ కవర్ని మనం తీసేసి 100% మనకి జెన్యున్ వాటర్ ప్రూఫ్, హీట్ ప్రూఫ్, అట్ ద సేమ్ టైం మనకు డైమండ్ కట్ అలై వీల్స్ అనేది దీంట్లో మనకు పెట్టడం జరిగింది. సో ఇన్స్టలేషన్తో పాటు మనకు బండి లుక్ కూడా ఎంత బాగుంటుంది చూడండి. దీనివల్ల మనకి ఏంటంటే హైవే పోయేటప్పుడు మనకి ఎయిర్ సర్క్యులేషన్ కూడా అవుతుంది, చాలా బాగుంది. సో ఒకసారి ఇప్పుడు మీరు చూస్తున్నారు కదా, ఈ వీడియో చూడండి. వెల్కమ్ టు కార్ ట్రాక్స్. మీరు కియా సైరస్ది అలై వీల్స్ చూశారు కదా, మన దగ్గర ఎలాంటి యాక్సెసరీస్, ఎలాంటి వెహికల్ కన్నా, ఎంత కొత్త వెహికల్ కూడా మన దగ్గర యాక్సెసరీస్ అవైలబుల్ ఉంది. సో మన ఛానల్ కార్ ట్రాక్స్ కార్ యాక్సెసరీస్ని సబ్స్క్రైబ్ చేసుకోండి. కింద స్క్రోల్ అయ్యే నెంబర్కి ఫోన్ చేసి ఎవరికైనా ఏదైనా డౌట్ ఉందంటే అడగొచ్చు. థ్యాంక్ యూ. వెల్కమ్ టు కార్ ట్రాక్స్.